Swbai rijaknani wngthung Ram Mandir ni Trust. Ram Mandir swnamjakmani jorao rang puisa pherser khlaijakmanino twi Supreme Court o khlaijaknani wngthung dorbar. Kwraksalo haste Congress ni tangnogo kaisa kokthum panda khlaiwi o sanmung tubukha MLA Sudip Roy Barman. Asalni kokthum pandao kok sanani thangwi Congress ni MLA Sudip Roy Barman koksilsamung tubukha Ram Mandir swnamjakmani jorao rang puisano twiwi fraud khlaijakmani koktwma kasai phaimani. A patimungrokno cherwi naikolnani bagwi Uttar Pradesh haphangni thani sanmung tisajakmani. Dorbarrok yago naharmani yagulo khoroknwi khoroktham romjakha. Aboni yagulono Ram Mandirni Trust ni chairman bo achukthai yakarkha hinwi. Abai kheno teibo sakha lai thangnai salbrwi chini simino waisnichi sikok hapkha hinwi, abai hinwino aswk teibo dalbidal kok sakha MLA Sudip Roy Barman. তো তাদেরকে প্রত্যাখ্যান করুন। যারা রামকে নিয়ে এত বড় জালিয়াতি করতে পারে, এটা আমি, আপনি তো নগণ্য। বিজেপি কর্মী, তোমরা নগণ্য, কিছুই না, use and throw. কাজেই কংগ্রেস এই সবটা, কংগ্রেস দল এই রাম মন্দিরকে কেন্দ্র করে রামকে নিয়ে এই যে লুটতরাজ অবাধ এতদিন চলে আসছে, তার বিরুদ্ধে supreme court monitored একটা ইনভেস্টিগেশন আমরা চাইছি। এবং শুধু চুনোপুটি কিছু লোকদের, ড্রাইভার ক্লার্কদের দিয়ে না, বড় মাথা ছাড়া এত বড় সাহস নেই। এই যে রাঘব বোয়ালদেরকে অ্যারেস্ট করার দাবি জানাচ্ছি আমরা। Book all of them. ইনি তো বলে, চম্পত রায় তো বলেছেন, আরে নরেন্দ্র মোদী বিষ্ণু का अवतार है। এই চম্পত রায় খুব স্নেহধন্য নরেন্দ্র মোদী। এই এদের সম্মিলিত প্রচেষ্টায় এত বড় একটা কাণ্ড কারখানা ঘটে গেল। অবাধ লুটতরাজ সর্বত্র চলছে, কমিশন বাণিজ্য সর্বত্র চলছে, দেশটাকে পুরো বিক্রি করে দিয়েছে। না খাউঙ্গা না খানে দুঙ্গা, যাদের স্লোগান ছিল, সর্বত্র আজকে দুর্নীতি ছেয়ে গেছে। मैं चौकीदार, मैं भी चौकीदार, সবাই ওই মোবাইলে ডিপিতে ছিল, सब चौकीदार अब चोर बन गए। प्रधान चौकीदार से लेकर सब चौकीदार अब चोर बन चुका है, जो भगवान को भी नहीं छोड़ा। O kokthum pandao kok sanani thangwi MLA Sudip Roy Barman law and order no twi kok sakha. যা ঘটনা ঘটছে, যে কমপ্লিট ললেসনেস। আমি যখন এই কথাগুলো, প্রদেশ কংগ্রেস তখন যখন এই কথাগুলো বলবে, প্রেস রিলিজও কিছুদিন আগে দিয়েছিলেন, তখন ডিজিপিকে বলানো হবে স্ট্যাটিস্টিক্স দিয়ে যে দেখো, ওই স্ট্যাটিস্টিক্স অনুসারে এখন আমাদের এই ভালো, কিন্তু ঘটনা সেটা না। ঘটনা pitiable state of affairs. Police, I feel pity for the police. একটা ছেলে, মেলাঘরের একটা ছেলে, সে দুর্নীতির এগেনস্টে লড়াই করতে গিয়ে আজকে জেলে। আর যারা দুর্নীতির সঙ্গে যুক্ত, এই রাম মন্দির থেকে শুরু করে সব জায়গায় অবাধ বিস্তার, they are taking law in their own hands. Police নিষ্ক্রিয়। পুলিশ কি তার বর্দির উর্দির জাস্টিফাই করতে পারছেন? আমি যখন সেদিন মেলাঘরে দাঁড়িয়ে আসতাম, আমি coming back to your point, মেলাঘর যখন গিয়ে যখন উচ্চ পদাধিকারী পুলিশ অফিসারকে বলো, স্যার, আমরাও জানি স্যার, বুঝতেই তো পারছেন। I feel pity for them. Asalni kokthum pandao MLA Sudip Roy Barman no karwi bo manjakha Congress ni haste achukphang Ashish Kumar Saha. Rajkhor Agulini simi Narayan ni kokthum, Chini Khorang.